Hebrews chapter 12. Τοὶ γὰρ οὖν καὶ ἡμεῖς, τασοῦτον ἔχοντες περικείμενον ἡμῖν νέφος μαρτύρων, ἄνκαν ἀπωθύμενοι πάντα καὶ τὴν ὑπερίστα τῶν ἁμαρτιῶν, δι᾽ ὑπομονῆς τρέχομεν τὸν προκείμενον ἡμῖν ἀγῶνα, ἀφαιροῦντες εἰς τὸν τῆς πίστεως ἀρχηγὸν καὶ τελειωτὴν Ἰησοῦν· ὃς ἀντὶ τῆς προκειμένης αὐτῷ χαρᾶς ὑπέμεινεν σταυρόν, ἀσκούνης καταφρονήσας, ἐν δεξιᾷ τε τοῦ θρόνου τοῦ Θεοῦ κεκάθικεν. Ἀναλογίσασι γὰρ τὰ τοιαύτην ὑπομείμονη κατὰ ὑπὸ τῶν ἁμαρτωλῶν εἰς ἑαυτοὺς ἀντιλογίαν, ἵνα μὴ κάμητε ταῖς ψυχαῖς ὑμῶν ἐκλυւόμενοι. Οὔπο μακροῖς αἵματος ἀντικατέστητε πρὸς τὴν ἁμαρτίαν ἀνταγωνιζόμενοι; Καὶ ἐκλέλησι τῆς παρακλήσεως, ἥτις ὑμῖν ὡς υἱοῖς διαλέγεται· Υἱέ μου, μὴ ἀλιγούρει παιδείας Κυρίου, μηδὲ ἐκλύω ὑπ᾽ αὐτοῦ ἐλυγχόμενος. Ὃν γὰρ ἀγαπᾷ κύριος παιδεύει, μαστιγοῖ δὲ πάντα υἱὸν ὃν παραδέχεται. Εἰς παιδείαν ὑπεμείνετε, ὡς υἱοῖς ὑμῖν προσφέρεται ὁ Θεός. Τίς γὰρ υἱός, ὃν οὐ παιδεύει πατήρ; Ἡ δὲ χωρίς ἐστι παιδείας, ἧς μετὰ καὶ γεγόνασεν πάντες, ἆρ᾽ ἀνάθοι, καὶ οὐκ υἱοὶ ἐστι. Ἦτα τοὺς μὲν τῆς σαρκὸς ἡμῶν πατέρας εἴχαμεν παιδευτὰς καὶ ἦν ἐτραπάμεθα, οὐ πολλοῦ μᾶλλον ὑποταγησάμεθα τῷ πατρὶ τῶν πνευμάτων καὶ ζήσαμεν; Οἱ μὲν γὰρ πρὸς ὀλίγας ἡμέρας κατὰ τὰ δοκοῦν αὐτοῖς ἐπαίδευον, ὤδε ἐπὶ τὸ συμφέρον εἰς τὸ μεταλαβεῖν τῆς ἁγιότητας αὐτοῦ. Πᾶσα μὲν παιδεία πρὸς μὲν τὰ παρὼν οὐδακὶ χαρὰς εἶναι, ἀλλὰ λύπης· ὕστερον δὲ καρπὸν εἰρηνικὸν τοῖς διὰ τῆς γεγυμνασμένοις ἀποδίδωσιν δικαιοσύνης. Διὰ τὰς παρείμενας κέρας καὶ τὰ παραλελυμένα γόνατα ἀνορθώσατε, καὶ τραχειὰς ὀρθὰς ποιεῖτε τοῖς πασὶν ὑμῶν, ἵνα μὴ τὰ κωλὸν ἐκτραπῇ, ἰαθῇ δὲ μᾶλλον. Εἰρήνην διώκετε μετὰ πάντων καὶ τὸν ἁγιασμόν, οὗ χωρίς οὐδεὶς ἅψηται τὸν Κύριον. Ἐπισκαποῦντες μητὶς ὑστερῶν ἀπὸ τῆς χάριτος τοῦ Θεοῦ, μητὶς ῥίζα πικρίας ἄνω φύουσα, ἣν ἀκλὴ καὶ διὰ τῆς μειονθόσιν οἱ πολλοί. Μητὶς πόρνας ἢ βέβηλας, ὡς Ἡσαῦ, ὃς ἀντὶ βρώσεως μιᾶς ἀπέδοτο τὰ πρωτοτόκια ἑαυτοῦ. Ἴσθι γὰρ ὅτι καὶ μετέπειτα θέλων κληρονομῆσαι τὴν εὐλογίαν ἀπεδοκιμάσθη· μετανοίας γὰρ τάπαν οὐκ ᾐριν, καὶ περμεταδακρύων ἐξητήσας αὐτήν. Οὐ γὰρ προσεληλούθατι ψηλαφωμένῳ καὶ κεκαμένῳ πυρὶ καὶ γνάφῳ καὶ ζάφῳ καὶ θυβέλῃ καὶ σάλπιγγας ἔχω καὶ φωνῇ ῥημάτων, ἐς οἱ ἀκούσαντες παρητήσαντα προστιθέναι αὐτοῖς λάγον; Οὐκ ἔφερον γὰρ τὰ διαστελλάμενον· κἀν θηρίον θίγει τὰ ἆρους, λίθῳ βαληθήσεται. Καὶ οὗτος φαβειρὼν ἐν τὰ φανταζόμενον μωυσῆς εἶπεν· Ἔκφευος ἐμοι καὶ ἔντρομος. Ἀλλὰ προσεληλούθατι Σιὼν ἆρει καὶ πάλῃ Θεοῦ ζῶντος Ἱερουσαλὴμ ἐπουρανίῳ, καὶ μυριάσιν ἀγγέλων, πανηγύρι καὶ ἐκκλησίᾳ πρωτοτόκων ἀπογεγραμμένων ἐν οὐρανοῖς, καὶ κριτῇ Θεῷ πάντων, καὶ πνευμασιν δικαίων τετελειωμένων, καὶ διαθήκης νέας μεσίτη Ἰησοῦ, καὶ αἵματι ῥαντισμοῦ, κρίτων λαλοῦντι παρὰ τὸν Ἄβηλ. Βλέπετε μὴ παρητήσησθε τὸν λαλοῦντα. Εἰ γὰρ ἐκεῖνοι οὐκ ἐξέφυγον ἐπὶ γῆς παρητησάμενοι τὸν κριματίζοντα, πολλοῦ μᾶλλον ἡμεῖς, οἱ τὸν ἀπ᾽ οὐρανῶν ἀπιστρεφόμενοι; Οὗ ἡ φωνὴ τὴν γῆν ἐσάλουσεν τάδε, νοῦν δὲ ἐπήγγελται λέγων· ἔτι ἅπαξ ἐγὼ σήσω οὐ μόνον τὴν γῆν, ἀλλὰ καὶ τὸν οὐρανόν. Τάδε ἔτι ἅπαξ δηλοίτην τὸν σαλιουομένον μετάθεσιν ὡς πεποιημένον, ἵνα μένῃ τὰ μὴ σαλιουόμενα. Διὰ βασιλείαν ἀσάλυταν παραλαμβάνοντες ἔχομεν χάριν, δι᾽ ܗς λατρεύομεν εὐχαριστῶς τῷ Θεῷ μετὰ εὐλαβείας καὶ δέους. Καὶ γὰρ ὁ Θεὸς ἡμῶν ποῦρ καταναλύσκαν